자, 오늘 40번째 노래입니다. Wake me up before you go, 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 그렇죠? Wham의 노래입니다. 나를 깨워주세요, 당신이 가기 전에 자, 오늘 이 팝송 가지고 우리 또 PTCT 발음을 해보도록 하겠습니다. 오늘의 발음 포인트는 이겁니다. 네 가지 다 모음인데요. 이미 계속 하시고 계실 겁니다. 그러면서 계속 여러분들이 익숙해지는 연습을 하신다고 생각하시면서 첫 번째 모음, 위아래로 크게 벌리는 에 발음이죠? 다시 한 번 시작, 에, 한 번 더, 에, 위아래로 크게 벌려주시면 돼요. 한 번 더 시작, 에, 한 번 더, 에, 이 발음이고요. 그 다음에 두 번째 모음은 이완 모음이죠. 그래서 락스 모음, 옆으로만 벌려줍니다. 에, 한 번 더, 에, 한 번 더, 에, 위에는요. 텐스 모음, 긴장 모음인 에 발음이 되고요. 두 번째는 에 발음이 되죠. 두 번째, 세 번째는요. 이인데 긴장 모음이네요. 이, 한 번 더, 이, 한 번 더, 이, 그 다음 네 번째는요. 이, 한 번 더, 이, 한 번 더, 이, 그렇죠. 비슷비슷하면서 다릅니다. 첫 번째 다시 모음, 긴장 모음인 크네 시작, 에, 한 번 더, 에, 한 번 더, 에, 자, 다음에 간단한 이완 모음인 에, 한 번 더, 에, 한 번 더, 에, 그 다음에 길게 끌어줘야 되는 긴장 모음, 이, 한 번 더, 이, 한 번 더, 이, 그 다음에 짧게 렉스 모음인 이, 한 번 더, 이. 자, 이곳을 한 번 단어에 적용시켜 보겠습니다. PT 훈련 갈까요? 첫 번째, 라스트 네요, 그렇죠. 발음 기호를 보실게요. 오, 발음 있죠. 그 다음에요, 아, 텐스 모음인 에 발음이 있군요. 그 다음에요, 스, 트가 있네요. 두 번씩 해보겠습니다. 시작, 오, 오, 에, 에, 스, 스, 트, 트. 자, 한 번씩 해볼까요? 시작, 을, 에, 스, 트. 한 번 더, 을, 에, 스, 트. 자, 그러면 소리가 어떻게 돼요, 연결하면, 라스트. 한 번 더, 라스트. 한 번 더, 라스트가 되죠. 라스트가 아니라고요, 라스트. 한 번 더, 라스트. 입 많이 벌리고 계세요? 그렇죠, 좋아요. 그 다음 두 번째 볼까요? 뱅이네요. 볼게요. 뱅, 발음이죠? 뱅, 뱅. 그 다음에, 에, 에. 많이 벌려야죠? 에, 에. 그 다음에요, 응, 응. 발음이죠? 그래서, 음, 기업이죠? 음, 기업. 응, 응. 이런 소리가 나죠? 다시 한 번 두 번 해볼까요? 시작. 뱅, 뱅. 에, 에, 응, 응. 자, 한 번씩 시작. 뱅, 에, 응. 응, 한 번 더, 뷔, 에, 응. 자, 연결하면요. 뱅, 한 번 더, 뱅. 한 번 더, 뱅. 한 번 더, 뱅. 이런 소리가 나네요. 자, 그 다음에 밑에 세 번째 거 볼까요? 침대의 배드죠? 자, 어떻게 되었죠? 첫 번째 똑같아요. 뷔, 그렇죠? 뷔. 그 다음에 두 번째는 옆으로만 벌려주는 에, 에, 에. 그 다음에 마지막, 드, 드. 두 번씩 시작. 뷔, 뷔, 에, 에, 드, 드. 한 번 시작. 뷔, 에, 드. 한 번 더, 뷔, 에, 드. 자, 연결하면요. 배드. 한 번 더, 배드. 한 번 더, 배드. 이런 소리가 나죠? 자, 그 다음에 이 모음. 우리 텐스와 이완을 보도록 하겠습니다. 볼게요. 첫 번째 리브네요. 그렇죠? 길게 해서 먼저 어, 말음 투성부터 써볼까요? 시작. 어, 어. 그 다음에 이, 이. 그 다음에 뷔, 뷔. 말음이 있죠? 다시 한 번, 두 번 시작. 어, 어, 이, 이, 뷔, 뷔. 자, 한 번 시작. 어, 이, 뷔. 한 번 더, 시작. 어, 이, 뷔. 그래서 연결하면, 뷔, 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 뷔. 한 번 더, 뷔, 뷔. 이런 소리가 나죠? 자, 그 다음에 밑에 거 볼까요? 마지막 거, 다섯 번째. 음기합이네요. 음, 그쵸? 음, 그 다음이에요. 이, 가볍게. 이, 이가 아니라 뭐예요? 이. 그 다음엔, 스, 발음이죠? 두 번씩 해볼까요? 시작. 음, 음, 이, 이, 스, 스. 한 번 시작. 음, 이, 스. 한 번 더. 음, 이, 스. 연결하면, 미스. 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 아니죠? 미스. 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 위에는요? leave. 그쵸? leave. 이러네요. 저 다르다는 거를 느끼십니까? 자, 그러면 위에서부터 첫 번째 단어부터 두 번씩 해볼까요? last, 두 번. 시작. last. last. 두 번째 단어. 시작. 뱅. 한 번 더. 뱅. 세 번째 단어. bad. 한 번 더. bad. 자, 그 다음에 떠나다. leave. leave. 그리워다. 미스. 미스. 이렇게 되겠네요. 자, 넘어가 볼게요. 청크 트레이닝 한번 해보겠습니다. 시티 울려. 자, you put the boom, boom into my heart. 시라는 가사가 있었네요. 한번 보도록 할까요? 갑니다. 한 번 더. 한 번 더. 아, 보겠습니다. 자, 여기에는 기합이 어디에 들어가는지 한번 볼까요? put에 들어가죠? 앞 기합이죠? put. 그러면 boom의 앞 기합. 또 boom의 앞 기합. 인, 취해. 그렇지만 인, 취해. 앞 기합. 그 다음엔 per 할 때에 얼 기합. 그래서 기합이 다섯 번 들어갑니다. 기합, 추미. 다시 한 번 기합, 추미. 기합 다섯 번 시작. 알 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 boom boom into my heart 한번 더 시작 you put the boom boom into my heart 자 그래도 조금 오늘은 편하네요 자 두번째 거 볼까요 두번째 거 but I should've been with you instead 였네요 그쵸 한번 가사 볼까요 보시죠 한번 더 한번 더 그쵸 여기가 리듬이 조금 어려웠었죠 한번 볼게요 저랑 같이 한번 볼까요 but의 악기합이죠 그 다음이요 I에 들어가는 기회를 should've에 들어가죠 거기에 악기합 그 다음이요 with you의 악기합 그 다음이요 instead의 악기합 그래서 악기합만 4번이네요 기합추미 다시 한번 기합추미 4번 시작 but I should've been with you with you instead 다시 한번 악기합 4번 시작 but I should've been with you instead 좋아요 다시 한번 읽어볼게요 악기합은 빼고 시작 but I should've been with you instead 다시 한번 시작 다시 한번 시작 but I should've been with you instead 다시 한번 보시죠 어디에 들어가요 똑같이 put에 들어가죠 put the 그 다음요 gray 할 때는 그 기합이네요 그쵸 gray sky 그쵸 gray skies out of my way 이렇게 들어가네요 그래서 기합이 4번입니다 기합추미 4번 들어가겠습니다 시작 다시 한번 기합 다시 한번 기합 4번 시작 악기합 you put the gray skies out of my way 자 그 다음 기합 빼고 한번 읽어볼까요 시작 you put the gray skies out of my way 다시 한번 시작 you put the gray skies out of my way 이렇게 들어갈 수 있겠네요 자 이렇게 해서 40번째 40번째 팝송이 wake me up before you go go PT 문자 CT 문자 우리 발음을요 마치도록